কান্দউক, তুমি ইগুর মাতো নিও না। তাই যখন ডাক্তর অইবার খিয়াল আছিল, তে তো বালা করি পড়িতো, বালা মার্ক আনতো। ইতা যেতা মার্ক আনছে, ইতা মার্কে কিচ্ছু অইতো নায়। আইচ্ছা রে বা, তাই যে মার্ক পাইছে, অউ মার্কে তাইরে অ্যাডভান্স করা যায়নি, অখান চিন্তা কর। তুমি রে বা, ইতা চিন্তা ছাড়ি দেও। তুই তাইরে বুঝাইতে পারবে নি, কান্দন বন্ধ করতে পারবে নি তাইর? কিতা অইছে? কার কান্দন বন্ধ করতায়? ও তো আমরার বইন অগু। কিতা অইছে তাইর? তাই ডাক্তর বনতো তাইর স্বপ্ন, কিন্তু মার্ক কম আইছে। ই মার্ক লইয়া হে করে ডাক্তর বনতে পারতো নায়। ই মার্কে যখন ডাক্তর অওয়া যাইতো নায়, তে বলে কিতা ডাক্তর বানাইলিবা নি? অউ মাত অখান তানরে বুঝাইতাম পারিয়ার না। ডাক্তরি ছাড়া আরো কত জাত তো পড়া আছে। ই খালি ডাক্তরি মাথাত আরাইয়া বই রইলায় কি? আইচ্ছা, তুই কছাইন, কুন লাইনে পড়াইলে ভালা অইবো? এক কাম করো, কাইল আমার লগে দুইওজনর মাঝে একজন চলো শিলচর বুরাক একাডেমি। হনো গেলে বুঝি লইবায় বইনরে কুন লাইনে পড়াইতায়। বুরাক একাডেমি যেখান, ইখান কিতা শিক্ষা প্রতিষ্ঠান নি? শিক্ষা প্রতিষ্ঠান নায়, প্রাইভেট সংস্থা। যারা matric higher secondary দিয়া চিন্তাত থাকে যে কুন লাইনে পড়িতো, অউ তারারে অউ বুরাক একাডেমিয়ে সঠিক পথ দেখাইয়া দেয়। তে আর তুমি যাও কাইল তান লগে, গিয়া বালা করি বুঝিয়াও, বুঝিয়া আইয়া তাইরে বুঝাও। আইচ্ছা ইফজাল, কাইল থুড়া কষ্ট করি আমারে অনো লইয়া যাও রে বা। ঠিক আছে, অইবো, কালকে সকালকু ট্রেনে যাইমু গিয়া। বার অইও। We are coming, ma'am. Yes, yes. জি, বলুন। ম্যাডাম, তানর বইনে 12 পাস করছইন, তো তাইন বুরাক একাডেমিত দিতা, তো আপনারার ইখানো কিতা সুযোগ সুবিধা আছে একটু কইবা নি? আপনারা আইছইন বুরাক একাডেমি সম্পর্কে জানাত, আমি আপনারে বিস্তারিত কইয়ার। তুমি একটু খিয়াল দি শুনিও, যেখান বুঝো না ম্যাডামরে জিগাইও। আচ্ছা, কইন ম্যাডাম। বুরাক একাডেমিত আপনারা যে সুবিধাগুলো পাইবা, সুবিধাগুলা অইলো, আপনারার বইন যদি একজন engineering, doctor, pharmacist, BSc nursing বা জিএনএম, এএনএম যে কোনো কোর্সে অ্যাডমিশন নিতে চান, তাহলে বুরাক একাডেমি আপনাদের সব ধরনের সহযোগিতা করতে প্রস্তুত আছে। আপনারার বুরাক একাডেমির অনেক প্রশংসা শুনছি, তো আজকে আমরা আইছি আপনারার অফিসো একটু বিস্তারিত জানার লাগি। ঠিক আছে, আমি আপনারারে ডাইরেক্টর স্যারর লগে মিট করে দিলাইয়ার, স্যারে আপনারারে বিস্তারিতভাবে কইবা। Hello sir. আপনারা তো বুরাক একাডেমির ব্যাপারে জানতে আইছইন, তে আমরার বুরাক একাডেমির থাকি মানে বেজান স্টুডেন্টসগুলা টিল now 2019 থাকিয়া আমরার একাডেমিটা সেট আপ আছলো। তো এমবিবিএস এর লাগিয়া, GNM, BSc nursing, post BSc nursing, BBA, BCom, MBA এর লাগিয়া অনেক স্টুডেন্টসগুলারে আমরা অনেক ভালা ভালা ইউনিভার্সিটিতে অ্যাডমিশন দিছি। বহুত স্টুডেন্টসগুলা থাকে যে মনে করইন যে আমরা লোকালি অ্যাডমিশন নিলাম, লোকালি অ্যাডমিশন তো নিতেও পারবো ক্যান্ডিডেটে, বাট অনেক কলেজেসগুলা আছে যে তারা ভালো প্লেসমেন্টগুলা প্রোভাইড করে। বহুত ভালা ভালা ইউনিভার্সিটিসগুলা আছে যেটা UGC recognized plus PCI, BCI approved, NAAC A grade plus universities, যেখানো মানে স্টুডেন্টসগুলা বারোইর পরে অনেক ভালো ভালো প্লেসমেন্টগুলা প্রোভাইড করানি অয় এই ইউনিভার্সিটিসগুলার থাকি। আমরার ইখান থাকি, আমরার একাডেমিটা মানে এটা আছে Uzbekistan, Bangladesh, Kazakhstan, Russia. আমাদের এটা directly authorised centre দেওয়া আছে। প্লাস অনেক ইউনিভার্সিটি আমরারে অথরাইজেশন দিয়া দিছে যে স্টুডেন্টসগুলারে আমরা কালেক্ট করিয়া ভালো ভালো ইউনিভার্সিটিতে আমরা কিভাবে অ্যাডমিশন, মানে অ্যাডমিশনটা দিয়া দিমু। প্লাস আমাদের ইখান থাকি মানে আপনে ইএমআই ফ্যাসিলিটিস আছে, স্টুডেন্ট লোন আছে, স্কলারশিপ আছে, এগুলো আমরা প্রোভাইড করাইয়া দিয়া দিই ক্যান্ডিডেটরে। প্লাস কোনো বহুত মানে এগুলা বহুত মানে কলেজেসগুলা আছে, ইউনিভার্সিটিস আছে, অনেক স্টুডেন্টসগুলা গরিব গুরা থাকে, তারা পেমেন্ট দেওয়াত তারার বহুত প্রবলেম অয়। তে আমরার ইখান থাকি ফুল রিল্যাক্সেশন থাকে, এরকম না যে আপনে একলগে পেমেন্টটা দিলাইবা, আপনে আস্তে আস্তে পেমেন্টগুলা দিতে পারবা। প্লাস আপনে হস্টেল ক্যাম্পাসগুলা অনেক ভালো ভালো হস্টেল ক্যাম্পাসগুলা ভালো আছে, এগুলাতো অ্যাডমিশন নিতে পারবো। এখন আমরার যে এখন যেটা সিজন আছে, যারা মনে করেন নিট এক্সাম দিছে, আপনে যখন আপনার বইন নিয়া আইছইন, তে তানর আমি মানে তান তো নিট কত অইছে? 280 আইছে। 280। তা আপনে প্রেফার করতে পারবা বাংলাদেশ। বাংলাদেশ আপনার আমরার যেটা আছে, সিলেট women's medical college আছে, এইদিকে city medical college আছে, রাগিব রুবাইয়া মেডিকেল কলেজ আছে। বাট মোস্ট আমরার ইখান থাকি যারা স্টুডেন্টসগুলা প্রেফার করে, এইদিকে উজবেকিস্তানও আছে, কাজাকিস্তানও আছে, Russia, Armenia, Georgia. উজবেকিস্তানে আমরার আছে আন্দিজান state medical college, কিরগিজস্তানে Kyrgyz state university আছে, আরও অনেক ইউনিভার্সিটিসগুলা আছে যেখানে স্টুডেন্টরা যেটা তারার মানে ইচ্ছা থাকে, বাট হস্টেল এনভায়রনমেন্টগুলাও দেখতে লাগবো, কীরকম ফি স্ট্রাকচারটাও আছে, অনেক ইউনিভার্সিটির অনেক ফি স্ট্রাকচারটা ups and down থাকে। তো আপনে যদি মনে করেন প্রেফার করতে চাইন বাংলাদেশ, সিলেট women's medical college, তা আপনে এটাও প্রেফার করতে পারবা, অনেক ভালো আছে কলেজটা, ইউনিভার্সিটিটা অনেক ভালো আছে। তাদের যেটা ডকুমেন্টেশন প্রসেস থাকবো, তার যেটা মনে করেন পেমেন্ট, যেগুলা পেমেন্ট আপনে ডাইরেক্টলি ইউনিভার্সিটিতেই পেমেন্ট করবা। প্লাস এগুলা যে আপনার ফুল গাইডেন্স, আমরার তরফ থাকি ফুল গাইডেন্স আমরা সাপোর্ট করমু, student visa, everything আমরার তরফ থাকি থাকবো। এখন যদি আপনার ইচ্ছা থাকে না আমি এমবিবিএসে দিতাম না, আমি ইন্ডিয়াতে একটা ভালা ইউনিভার্সিটিতে অ্যাডমিশন আমার মানে করাইয়া দিবার লাগিয়া, আমাদের সিকিমও আমাদের ইউনিভার্সিটিসগুলো আছে, লাইক সিকিম স্কিল আছে, সিকিম আলপাইন আছে, সিকিম global technical university আছে, সিকিম global technical university আছে, অটল বিহারী বাজপেয়ী ইউনিভার্সিটি, এগুলো আমরা সিকিমে আছে। মেঘালয়ে তো আমাদের অনেক ইউনিভার্সিটিস আছে, like William Carey universities আছে। এদিকে আপনি যদি অরুণাচল দেখইন, apex professional university আছে, মণিপুর, মণিপুর international university, Asian international university. আপনি যদি কইন না নর্থ ইস্টের বাইরে গিয়া অ্যাডমিশন নিতা, তো বাইরে আমরা শ্রিওম ইউনিভার্সিটি আছে, রাজনীশ হিরদয় ইউনিভার্সিটি রাজস্থানে আছে, অনেক ভালো ভালো ইউনিভার্সিটিসের সাথে আমাদের টাই আপ করা আছে। এখানে যখন একটা স্টুডেন্টে যখন অ্যাডমিশন নিব, তার অ্যাডমিশনের যে এনভায়রনমেন্টগুলা, মানে অনেক ভালো এনভায়রনমেন্ট, প্লাস তার যেটা মনে করেন ফিসগুলা, যেন বহুত প্যারেন্টসগুলা এটা প্রবলেম থাকে যে না আমি পেমেন্টগুলা কেমনে দিমু, তো পেমেন্টের একটা মানে বহুত ডিফিকাল্ট একটা ফেজ আই যায়। তা আমরা এখান থেকে মনে করেন পেমেন্টের কোনো ইস্যু নাই। আপনি যদি মনে করেন স্টুডেন্ট লোনও নিতে চান, আমরা ফুল সাপোর্ট দিয়া দিই। আপনার ক্যারিয়ার কাউন্সেলিং হোক, আপনার ডকুমেন্টেশন প্রসেস হোক, আপনার ইএমআই ফ্যাসিলিটিস লাগে, এগুলো আমরা তরফ থেকে ফুল সাপোর্ট থাকে, ফুল অ্যাসিস্ট্যান্স। আমাদের যেগুলো স্টাফসগুলো আছে, আপনারা যখন আমাদের স্টাফের সাথে মনে করেন আসুন, সেকেন্ড রুমে আছে, আপনারা স্টাফের সাথে কথা কইতে পারবা। Any processing, any difficulties আপনারা ফেস করছেন ডিউরিং মানে আপনার অ্যাডমিশনের সময়, আপনি তাদের সাথে বা আমার সাথে ডাইরেক্টলি আপনি আইয়া কথা কইতে পারবা। প্লাস আমাদের এখানে একটা হইল গিয়া, যেগুলো ইউনিভার্সিটিসের কথা কইছি, তাদের তো এখানে আপনি বিপিটি আছে, বিএমএলটি আছে, বিএ আছে, BCom, BSc, D farm, B farm, অনেক ভালো ভালো কোর্সেসগুলো আছে, BSc in forensics etcetera, অনেক কোর্সেস। ওসব কোর্সেসগুলো তো আপনি যেটাতে আপনারা ইন্টারেস্টেড আছেন, ওটার নামও আমি কইতে পারবো। আর রাইট now যদি আপনি ডিমান্ডেবল কোর্সের মাঝে যাইন, যদি আপনি কইন না আমি আমার একটা কোর্সের একটা ডিমান্ড লাগে, তো রাইট now আমরা দেখতে পারবো যে এখনকার সময় আপনি জিএনএম হয়ে গেছে, এএনএম হয়ে গেছে, BSc nursing, post BSc nursing. Post BSc যদি আপনার জিএনএম থাকে, তখন কি আপনি post BSc nursing করতে পারবা, অর এলস আপনি ডাইরেক্টলি প্রেফার করতে পারবা। যদি NEET qualified candidate থাকে, দেন বা আমরা স্টেট সিডাব্লিউ যদি দিয়া থাকে, তো আপনার তাইন বিএসসি নার্সিংয়েও অ্যাডমিশন নিতে পারবা। এদিকে বিরিট আছে, এমরিট আছে, ইভেন আমরা আসামে আমরা নেপনিক group of institute আছে, যেখানে ক্যান্ডিডেটরা আমরার তরফ থেকে, যেটা ব্রাঞ্চ অফিস হইল গিয়া শিলচর মেহেরপুর বটরতল, এখানেও আপনারা ডাইরেক্টলি, এখান থেকেও আপনার ডাইরেক্ট অ্যাডমিশনটা নেপনিক গ্রুপ অফ ইনস্টিটিউশনে নিতে পারবা। ফুল প্রসেস থেকে নিয়ে ক্যান্ডিডেটে মানে লইয়া যাওয়া, তারে এখানে অ্যাডমিশন দেওয়াটা আমরা ফুল করাইয়া দিয়া দিই। এর মাঝে যদি কোনো প্যারেন্টসরা যদি কোনো প্রবলেম ফেস করে, দেন ডাইরেক্টলি আমরার লগে কন্ট্যাক্ট করতে পারবো। Any problem, like তার হস্টেলের প্রবলেম হইছে, তার স্টাডি পারপাসে যদি কোনো প্রবলেম হয়, আমরার লগে ডাইরেক্টলি কন্ট্যাক্ট করতে পারবো। আমরা এটা within a second আমরা সলভ আউট করি দিয়া দিলাই। কারণ আমরা যেগুলা কলেজ ইউনিভার্সিটিসগুলা যে অথরাইজেশন দিছে, জাস্ট স্টুডেন্টগুলা কালেক্ট করিয়া তারা কলেজে অ্যাডমিশন দিবার জন্য। তাও আমরা ইলা না যে আমরা যে কোনো ইউনিভার্সিটিতে আমরা অ্যাডমিশন দিলাই। আমরা ফার্স্টে যে স্টুডেন্টের অ্যাডমিশন দিই, যেগুলা আমরা ইউনিভার্সিটির সাথে টাই আপ করা আছে, সব ইউনিভার্সিটিসগুলা UGC recognise, PCI approve, BCI approve. তো যে কোনো কোর্সেসগুলা লাগে আমরা একটা অ্যাডমিশন দিতে হইলে আমরা ফুললি মানে ভেরিফাইড করার পরে স্টুডেন্টের ডকুমেন্টস ফুল ফার্স্ট ভেরিফিকেশন হয়, even university verified করার পরে গিয়ে মানে অ্যাডমিশন প্রসেসটা হইয়া যায়। সেকেন্ড, যদি আপনার ইচ্ছা থাকে, যদি না মানে আপনার আরেকটা কথা কই, যদি মনে হয় তাহলে তো আপনার অ্যাডমিশনটা আমরা এখন প্রসেস করাইয়া দিয়া দিলাম, যদি ইন টাইম যদি আপনারা যদি লাগে না, আপনার কোনো কেউ আছইন যে গভর্নমেন্ট এমপ্লয়ি আছইন, তান ফার্দার ইচ্ছা হইছে না আমি এমবিএ কোর্স করতাম বা আপনার হই গেছে গিয়া এমএ কোর্স করতাম, এমকম কোর্স করতাম, যেগুলা আপনি directly distance education মোডেও করতে পারবা। ডিস্টেন্স এডুকেশনের মাঝে আমরার কাছে আছে মঙ্গলইতান ইউনিভার্সিটি, এইদিকে আপনার নয়ডা ইন্টারন্যাশনাল ইউনিভার্সিটি আছে, গুরু কাশী ইউনিভার্সিটি। এগুলা ইউনিভার্সিটি থেকে আপনারা মানে কোর্সেসগুলো অনলাইন মোডে করতে পারবা, যেখানে আপনার কোর্সেসের জায়গা থাকবো centre for distance education থাকবো। তো এগুলা আছে। প্লাস যদি মনে করেন কোনো গাইডেন্স লাগে, কোনো হেল্প লাগে আমার তরফ থেকে, any time free of কস্টে আপনি আমার কাছে আইয়া মানে সাপোর্টটা নিতে পারবা। এগুলাত কোনো চার্জেস নাই, আমরা চার্জেস কোনো এক্সট্রা, আমরার লাগিন কোনো চার্জেস আমরা ক্লেম করি না। পেমেন্টও ডাইরেক্টলি আপনি ইউনিভার্সিটিতে পেমেন্ট করবা। আপনার যদি মনে করেন স্টুডেন্ট লোন লাগে, এটাও আপনারা ক্লেম করতে পাররা। প্লাস এইদিকে আপনার এনি সাপোর্টের জন্য আমরা সব রেডি থাকি। আমাদের যেগুলো ব্রাঞ্চেসগুলো আছে, জিরিবাম আছে, দিল্লি, তেজপুর, এইগুলাতেও আপনার অনেক অ্যাডমিশনসগুলো হয়। টিল now তো আমরা কোনো কমপ্লেনটা পাইছি না। যদি মনে করেন কোনো গলত করতাম, তে তো আমরা একটা কমপ্লেন থাকলো হয়। কোনো কমপ্লেন তো টিল now তো নাই। Most candidate like till now recorded হইব গিয়া thousands plus candidate আমরা অ্যাডমিশন দেওয়া হয়েছে। এইরকম নাই যে সব কোর্সেসগুলা 2019 থেকে তো চলিয়া যার, ভালো চলের। আপনারার বুরাক একাডেমির সিস্টেম এবং মিশনটা আমরার খুব ভালা লাগছে। তো আমরা খুব তাড়াতাড়ি আপনারার লগে যোগাযোগ করমু। জি, আপনারা এক কাম করবা, আমার কার্ড একটা রাখি লইবা, আমার এখানে কার্ডের মাঝে contact number and all সব কিছু আছে। যখন যে কোনো প্রবলেম থাকুক না কেন, অ্যাডমিশন নেন কি না নেন, এটা দিয়া আমরার কোনো ইস্যু নাই। আপনার কোনো প্রবলেম হইছে, আপনার কোনো গাইডেন্স লাগে, আপনি এনি টাইম আমরার এখানে অফিসে আইবা, just free of কস্টও আপনি বুঝিয়া দিতে পারবা। এটা হইলো গিয়া আমার কার্ড, হ্যাঁ, পার্সোনাল কার্ড। আপনার লগে দেখা করি খুব ভালা লাগলো। Thanks a lot. Thank you. Thank you.